అరటిపండు పెడితే పిల్లలకు జలుబు వస్తుందా అని చాలామంది పేరెంట్స్ ఓపీలో అడుగుతూ ఉన్నారు. హాయ్ అండి, దిస్ ఇస్ డాక్టర్ శివాని, పీడియాట్రిషియన్ ఫ్రమ్ హైదరాబాద్. అరటిపండు పెడితే జలుబు రావడం, దగ్గు పెరగడం లాంటిది జరగదు. అరటిపండులో విటమిన్ B6, పొటాషియం, యాంటీఆక్సిడెంట్స్ ఉండడం వలన మీ పిల్లల ఇమ్యూనిటీని పెంచుతుంది. ఒకవేళ గొంతు నొప్పి ఉండడం లేదా బనానా పెట్టిన తర్వాత కఫం రావడం లాంటిది ఉంటే దీన్ని అవాయిడ్ చేయండి. థ్యాంక్ యూ.